มื้อนี้พาพี่น้องมาเบิ่งเคล็ดลับในการคัดเมล็ดพันธุ์ข้าวแบบง่ายๆครับ วัตถุดิบก็ใส่ไข่ดิบกับเกลือครับ ในการคัดเมล็ดพันธุ์ข้าว สังเกตครับ ปกติเอาไข่ดิบไปลอยในน้ำ ไข่ดิบก็สิจมครับ บัดนี้เฮามาใส่วิธีง่ายๆครับ ก็คือเอาเกลือมาใส่ลงไปในน้ำเปล่าซะก่อน คนไปเรื่อยๆ ให้เข้ากัน หลังจากนั้นก็เอาไข่ดิบใส่ลงไปเบิ่ง หาไข่ดิบลอยขึ้นมาก็ถือว่าใช้ได้ครับ สามารถเอาไปใช้ในการคัดเมล็ดพันธุ์ข้าวได้นะครับ ต่อมาก็เอาเมล็ดพันธุ์ข้าวที่เฮาซื้อมาหรือว่าคัดมานะครับ เอาใส่ลงไปในน้ำ สังเกตครับ สิมีข้าวส่วนหนึ่งครับ เมล็ดข้าวส่วนหนึ่งที่ลอยขึ้นมาเหนือน้ำ อีกส่วนหนึ่งสิจมลงไปในน้ำ อันที่ลอยขึ้นมาเหนือน้ำที่บ่จมครับ ถือว่าเป็นเม็ดข้าวที่บ่สมบูรณ์ครับ อาจสิเป็นเมล็ดที่มันลีบ หรือว่ามันมีข้าวบ่เต็มอยู่ในหั้นนะครับ ก็เอาไปปลูกก็สิบ่สมบูรณ์ บ่งาม ส่วนอันที่จมลงไปในน้ำครับ เม็ดที่จมลงไปในน้ำน่ะ ถือว่ามีความสมบูรณ์ครับ เอาไปปลูกก็สิงามครับ สามารถเอาไปใช้เป็นพันธุ์ข้าวในการปลูกได้เลยครับ นี่เป็นเคล็ดลับดีๆ เอามาฝากกันครับ